సో హాయ్ ఫ్రెండ్స్ అండ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో మనమైతే ప్రీవియస్గా కొనిక్ సెక్షన్స్లో వన్ మాడ్యూల్ దట్ ఈస్ సర్కిల్స్ అయితే డిస్కస్ చేసాము. సో ఈరోజు ఎట్ ద సేమ్ టైం కొనిక్ సెక్షన్స్లో మాడ్యూల్ 2 అనేది డిస్కస్ చేద్దాం. సో కొనిక్ సెక్షన్స్లో మాడ్యూల్ 2 వచ్చేసరికి ఏంటి అంటే పెరాబోలా. సో ఈ పెరాబోలాలో మనం ఏం ఫైండ్ అవుట్ చేస్తామో చూద్దాం. సో చూడండి, ఈ పెరాబోలాలో మనం ఏం ఫైండ్ అవుట్ చేస్తాము అంటే ఫస్ట్ ఆఫ్ ఆల్ టు డిఫైన్ ఏ పెరాబోలా, అసలు వాట్ ఈజ్ పెరాబోలా అనేది ఒకటి చూస్తాము. టు డిఫైన్ ది పెరాబోలా అండ్ డిరైవ్ ది ఈక్వేషన్ ఆఫ్ పెరాబోలా అండ్ డిరైవ్ ది ఈక్వేషన్ ఆఫ్ పెరాబోలా. అండ్ నెక్స్ట్ కాన్సెప్ట్ వచ్చేసరికి చూడండి, టు డిటర్మైన్ ది, అసలు ఏమేమి కనుక్కుంటాం దీంట్లో, టు డిటర్మైన్ ది ఫోకస్ అండ్ డైరెక్ట్రిక్స్ అండ్ లేటెస్ట్ రెక్టమ్ ఆఫ్ ఏ గివెన్ పెరాబోలా. సో మనకి ఇచ్చిన పెరాబోలాలో మనం ఏమేమి ఫైండ్ అవుట్ చేస్తున్నాము, ఫోకస్, డైరెక్ట్రిక్స్, లేటెస్ట్ రెక్టము అనేవి మనం ఫైండ్ అవుట్ చేస్తాం. సో అండ్ నెక్స్ట్ వచ్చేసరికి చూడండి, సో మనకి దీంట్లో వచ్చేసరికి పెరాబోలా అంటే ఏంటి, పెరాబోలా అనేసరికి మనకేం గుర్తు రావాలంటే ఏ సెట్ దట్ కన్సిస్ట్ ఆఫ్ ఆల్ ది పాయింట్స్ ఇన్ ద ప్లేన్ ఈక్విడిస్టెన్స్ ఫ్రమ్ ఏ ఫిక్స్డ్ పాయింట్ ఆఫ్ ఏ గివెన్ ఫిక్స్డ్ లైన్ ఈజ్ కాల్డ్ ది పెరాబోలా. సో ఇక్కడైతే చూడండి, మన కంటెంట్లో అయితే మనమైతే స్టెప్ అయితే నోట్ చేసాం పెరాబోలా కాన్సెప్ట్లో. చూడండి, సో ఇక్కడ వచ్చేసరికి అసలు పెరాబోలా అంటే ఏంటి, సో ఏ సెట్ ఆఫ్ కన్సిస్ట్ ఆఫ్ ఆల్ ది పాయింట్స్ ఇన్ ద ప్లేన్ ఈక్వి డిస్టెన్స్ ఫ్రమ్ ఏ గివెన్ ఫిక్స్డ్ పాయింట్, ఒక ప్లేన్ నుంచి ఒక పాయింట్కి ఈక్వి డిస్టెన్స్లో అన్ని పాయింట్స్ కానీ ఉంటే దాన్నే మనం పెరాబోలా అనేసి చెప్తాము. అండ్ మనం చెప్పాం కదా, ఫోకస్, డైరెక్ట్రిక్స్, లేటెస్ట్ రెక్టమ్ అనేది ఫైండ్ అవుట్ చేస్తామని పెరాబోలా నుంచి. సో అసలు ఫోకస్ అంటే ఏంటి, ద ఫిక్స్డ్ పాయింట్ ఈజ్ ద ఫిక్స్డ్ పాయింట్, మనకి పెరాబోలాలో ఉండే ఫిక్స్డ్ పాయింట్ని మనం ఫోకస్ అంటాం. అండ్ డైరెక్ట్రిక్స్ అంటే ద ఫిక్స్డ్ లైన్, ఫోకస్ అంటేనేమో ఫిక్స్డ్ పాయింట్, డైరెక్ట్రిక్స్ అంటేనేమో ఫిక్స్డ్ లైన్. అండ్ వర్టెక్స్ అంటే ఏంటి, ద పాయింట్ వేర్ ఏ పెరాబోలా క్రాసెస్ ఇట్స్ యాక్సిస్ ఈజ్ ద వర్టెక్స్. సో ద పాయింట్, గుర్తుపెట్టుకోండి, ద పాయింట్ వేర్ ఏ పెరాబోలా క్రాసెస్ ఇట్స్ యాక్సిస్ ఈజ్ ద వర్టెక్స్ అన్నాడు. అండ్ నెక్స్ట్ చూడండి, ఫోకల్ లెంత్, the vertex of the parabola x square equal to 4py lies at the origin. The positive number p is the parabola of the focal length. x square equal to 4py p అనేది దాని యొక్క ఫోకల్ లెంత్ అయితే అవుతుంది. సో మనకి ఈ పెరాబోలా నేర్చుకునేటప్పుడు మనకి ఇంపార్టెంట్ కాన్సెప్ట్స్ అయితే ఉన్నాయి చూడండి. సో మనకి ఈ టేబుల్ అనేది గుర్తుండాలి ఫ్రెండ్స్. సో ఈ టేబుల్లో ఏముంటాయి అంటే ఈక్వేషన్ అండ్ ఫోకస్, డైరెక్ట్రిక్స్, యాక్సిస్, ఓపెన్ అయి ఉంది అనేసి. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనకు వచ్చేసరికి ఈక్వేషన్ అనేది ఇలా ఉందనుకోండి, ఎక్స్ స్క్వేర్ ఈక్వల్ టు 4py ఇలా ఉన్నప్పుడు ఫోకస్ ఏమవుతుంది అంటే 0, అండ్ డైరెక్ట్రిక్స్ అనేది y ఈక్వల్ టు -p, యాక్సిస్ అనేది ఏ యాక్సిస్ మీద ఉంది అంటే y యాక్సిస్ మీద ఉంది. అండ్ నెక్స్ట్ ఓపెన్, అప్పా డౌనా అంటే అప్. అండ్ అట్ ద సేమ్ టైం ఎక్స్ స్క్వేర్ ఈక్వల్ టు -4py ఉంది. సో ఇప్పుడు ఫోకస్ ఏమైంది 0 - p, సో y ఈక్వల్ టు p అవుతుంది. సో y యాక్సిస్ డౌన్. అండ్ y స్క్వేర్ ఈక్వల్ టు 4px, ఫోకస్ p, 0, అండ్ x ఈక్వల్ టు -p, x యాక్సిస్ టు ది రైట్. అండ్ y స్క్వేర్ ఈక్వల్ టు -4px, సో ఫోకస్ -p, 0, అండ్ x ఈక్వల్ టు p, x యాక్సిస్ టు ది లెఫ్ట్. సో ఇక్కడ మనమైతే అబ్జర్వ్ చేస్తుంటే మన కాన్సెప్ట్ వచ్చేసరికి ఏంటి, ఒక ఇస్తాడు మనకి ప్రాబ్లమ్స్లో, ఫైండ్ ది డైరెక్ట్రిక్స్ అండ్ లేటెస్ట్ రెక్టమ్. అంటే మనకి పెరాబోలా అంటే కదా ఒక స్క్వైరు, సమ్ కాన్స్టెంట్ అండ్ స్క్వైర్ అనేది ఉంటుంది పెరాబోలా అన్నప్పుడు. సో ఇలా ఒక ఈక్వేషన్ ఇచ్చేసి దానికి ఫర్ ఎగ్జాంపుల్ మన ఈక్వేషన్ అనేది x²
ఎక్స్ స్క్వేర్ ఈక్వల్ టు 4py రూపంలో ఉంటే మనకు ఫోకస్ అని డైరెక్ట్ చెప్పేయచ్చు 0, p అండ్ డైరెక్ట్రిక్స్ y ఈక్వల్ టు p. ఎక్స్ స్క్వేర్ ఈక్వల్ టు 4py ఉందంటే అది ఏ యాక్సిస్ మీద లై ఉంది, y యాక్సిస్ మీద. ఎక్స్ స్క్వేర్ ఈక్వల్ టు -4py y యాక్సిస్ మీద. అదే వై స్క్వేర్ ఈక్వల్ టు అంటే y ఉంటేనేమో ఎక్స్, దట్ మీన్స్ స్క్వేర్ ఏదైతే ఉంటుందో వై స్క్వేర్ ఉంటేనేమో దానికి ఆపోజిట్ ఆ యాక్సిస్ ఏ యాక్సిస్ మీద ఉంటుంది, ఎక్స్ యాక్సిస్. ఆ విధంగా. సో ఇక్కడ ఎక్స్ స్క్వేర్ ఈక్వల్ టు 4py ఉంది కాబట్టి ఫోకస్ 0, p ఉంటుంది. ఒకవేళ ఇన్ కేస్ మైనస్ ఉంటే ఫోకస్ అనేది 0, -π ఉంటుంది. డైరెక్ట్రిక్స్ అంటే ఇక్కడ p పాజిటివ్ ఉంటే y ఈక్వల్ టు -p అనేసి చెప్తాము. సో మనకి ప్రాబ్లమ్స్లో అయితే మనకి ఈజీగా అర్థమవుతుంది. మనం ప్రాబ్లమ్స్ అయితే చూద్దాము. చూడండి, సో మనకైతే ఈ టేబుల్ అయితే ఇంపార్టెంట్ ఫ్రెండ్స్. ఈ టేబుల్ అయితే మీరైతే నోట్ చేసుకోండి అండ్ అదేవిధంగా మీరైతే నేర్చుకోవాలి ఈ టేబుల్ని. సో ఈక్వేషను, ఫోకస్, డైరెక్ట్రిక్స్, యాక్సిస్ ఓపెన్ అప్వర్డ్ చెప్పాం. సో ఇక్కడైతే చూడండి P1 ఏమి ఇచ్చాడు, ఫైండ్ ది ఫోకస్ అండ్ డైరెక్ట్రిక్స్ అండ్ లేటెస్ట్ రెక్టమ్ ఆఫ్ ది పెరాబోలా అన్నాడు. సో చూడండి ఏమి ఇచ్చాడు, పెరాబోలా వచ్చేసరికి y² ఈక్వల్ టు -8x ఇచ్చాడు. దీనికి ఏమేమి కనుక్కోమంటున్నాడు, ఫోకస్, డైరెక్ట్రిక్స్, లేటెస్ట్ రెక్టమ్. సో ఈ పెరాబోలా అనేది ఎలా ఉంది, సో ఇట్ ఈజ్ లైక్ సిమిలర్ టు y² ఈక్వల్ టు -4px రూపంలో ఉంది. సో y ఈక్వల్ టు -4px రూపంలో ఉంటే దట్ ఈజ్ y² ఈక్వల్ టు -4px అంటే ఇది. సో ఫోకస్ ఏమవుతుంది, -p, 0 ప్రకారం ఉంది. అంటే ఏంటి చూడండి, y² ఈక్వల్ టు -4px. జస్ట్ ఈ 2 ఈక్వేషన్ కంపేర్ చేస్తున్నా. -4p ఈక్వల్ టు -8, p ఈక్వల్ టు 2 అనేది వచ్చింది. వచ్చిన తర్వాత మనకి ఫోకస్ అంటే ఏం తెలుసు, మనకి టేబుల్ నుంచి y² ఈక్వల్ టు -4px ప్రకారం ఉంది కాబట్టి ఫోకస్ ఈక్వల్ టు -p, 0 అంటే ఏంటి -2, 0. అండ్ డైరెక్ట్రిక్స్ అంటే ఏంటి, x ఈక్వల్ టు p కాబట్టి x ఈక్వల్ టు t. అండ్ లేటెస్ట్ రెక్టమ్ అంటే 4p, 4 ఇంటూ p అంటే 2, 8, 4 2s are 8. సో విధంగా సో మనకి బాక్స్ కానీ ఇన్ డీటెయిల్డ్గా వచ్చింది అంటే సో ఈ యొక్క పెరాబోలా ప్రాబ్లమ్స్ అనేది చాలా ఈజీ ఫ్రెండ్స్. అండ్ P2 చూడండి, సో ఫైండ్ ది ఫోకస్ అండ్ డైరెక్ట్రిక్స్ అండ్ లేటెస్ట్ రెక్టమ్ x² ఈక్వల్ టు -9y. ఏమి ఇచ్చారు, x² ఈక్వల్ టు -9y ఇచ్చారు. x² ఈక్వల్ టు -9y. సో ఇది ఎలా ఉంది, x² ఈక్వల్ టు -4py. సో -4p ఈక్వల్ టు -9. సో p ఈక్వల్ టు 9/4. సో x² ఈక్వల్ టు -4py ప్రకారం ఉంది కాబట్టి ఇది కంపల్సరీగా y యాక్సిస్ మీద లై అయి ఉంటుంది. అండ్ ఫోకస్ వచ్చేసరికి ఏమో 0, -p కాబట్టి ఏమవుతుంది, ఫోకస్ అనేది 0, -9/4. అండ్ డైరెక్ట్రిక్స్ అనేది y ఈక్వల్ టు p కాబట్టి y ఈక్వల్ టు 9/4. అండ్ లేటెస్ట్ రెక్టమ్ అంటే 4p, 4 ఇంటూ 9/4, 4 క్యాన్సిల్ 9 అనేది వస్తుంది. అండ్ నెక్స్ట్ వచ్చేసరికి చూడండి, సో ఫైండ్ ది ఈక్వేషన్ ఆఫ్ ది పెరాబోలా విత్ ఫోకస్ 0, -3 అండ్ డైరెక్ట్రిక్స్. అంటే ఫోకస్, డైరెక్ట్రిక్స్ వాడే ఇచ్చాడు. మనల్ని ఈక్వేషన్ పెరాబోలా కనుక్కోమంటున్నాడు. ఎలా కనుక్కుంటాం, సో మనకి వచ్చేసరికి ఇక్కడ ఇచ్చింది వచ్చేసరికి ఏంటో చూడండి, ఫోకస్ ఇచ్చాడు. ఫోకస్ వచ్చేసరికి ఏంటి 0, -3 ఇచ్చాడు. డైరెక్ట్రిక్స్ y ఈక్వల్ టు 3 ఇచ్చాడు. సో y ఈక్వల్ టు p ప్రకారం ఉంది కాబట్టి ఇది కంపల్సరీగా ఎలా ఉన్నట్టు, సో 0, -p అని అంటే ఇది ఎలా ఉందంటే x² ఈక్వల్ టు -4py ప్రకారం ఉంది. సో ఇక్కడ వచ్చేసరికి ఇదేంటి 0, -p అవుతుంది, అంతే కదా. సో మనకున్న కాన్సెప్ట్ ప్రకారం -4py, p ఈక్వల్ టు 3 ఇచ్చాడు. సో అప్పుడు x² ఈక్వల్ టు -4py, -4 ఇంటూ 3 ఇంటూ y. సో x² ఈక్వల్ టు -12y అనేది పెరాబోలా అవుతుంది, ఈక్వేషన్ ఆఫ్ పెరాబోలా. సో ఈ మాడ్యూల్లో ప్రాబ్లమ్స్ అయితే చాలా ఈజీ ఫ్రెండ్స్. మనకైతే బిట్స్ అడగడానికి అవకాశం ఉంటుంది అండ్ ఈజీగా మార్క్స్ అయితే మనం గెయిన్ చేయొచ్చు. సో నెక్స్ట్ కూడా చూడండి, ఫైండ్ ది ఈక్వేషన్ ఆఫ్ ది పెరాబోలా ఇన్ విచ్ సిమెట్రిక్ అబౌట్ ది x యాక్సిస్ అండ్ వర్టెక్స్ అట్ ది ఆరిజిన్ పాసెస్ త్రూ ద పాయింట్ 2, 3 అన్నాడు. గివెన్ దట్ సో
చూడండి, ద పెరాబోలా ఆఫ్ ది సిమెట్రిక్ అబౌట్ ఎక్స్ యాక్సిస్ హ్యాస్ వర్టెక్స్ అట్ ది ఆరిజిన్ అంటే వై స్క్వేర్ ఈక్వల్ టు 4px అండ్ వై స్క్వేర్ ఈక్వల్ టు -4px. అంటే ఎక్స్ యాక్సిస్ సిమెట్రిక్ అంటే ఏంటి, వై యాక్సిస్, కాబట్టి ఇది రాసి చెప్పాం. సో బట్ ద పెరాబోలా పాసెస్ ది పాయింట్ 2,3 అండ్ 2,3 అంటే ఏంటి, బోత్ ఎక్స్ వై పాజిటివ్ అంటే ఫస్ట్ కోఆర్డినేట్ రైట్ సైడ్, వై స్క్వేర్ ఈక్వల్ ఫస్ట్ కోఆర్డినేట్ రైట్ సైడ్ అంటే ఏంటి, వై స్క్వేర్ ఈక్వల్ టు 4px. ఇట్ పాసెస్ త్రూ ద పాయింట్. సో జస్ట్ ఈ ఎక్స్ ప్లేస్లో వై ప్లేస్ సబ్ చేస్తే పీ వాల్యూ అనేది వచ్చింది. సో వై స్క్వేర్ ఈక్వల్ టు 9/2 ఈ ఎక్స్. సో మనమైతే ఈ మాడ్యూల్ నెంబర్ ఆఫ్ ప్రాబ్లమ్స్ అయితే చేద్దాం. చూడండి మళ్ళీ ఇక్కడ ఏమి ఇచ్చారు, ఫైండ్ ద ఫోకస్ అండ్ డైరెక్టర్స్ అండ్ లేటెస్ట్ రెక్టమ్ ఆఫ్ ది పారాబోలా వై స్క్వేర్ ఈక్వల్ టు 12x. సో వై స్క్వేర్ ఈక్వల్ టు 12x అంటే ఇది ఎలా ఉంది, వై స్క్వేర్ ఈక్వల్ టు 4px ప్రకారం ఉంది. సో 4p ఈక్వల్ టు 12, p ఈక్వల్ టు 3. ఫోకస్ ఏంటి, p,0, 3,0. డైరెక్ట్రిక్స్ x ఈక్వల్ టు -p. అండ్ నెక్స్ట్ వచ్చేసరికి లేటెస్ట్ రెక్టమ్ అంటే 4p, 4 3 is 12. అండ్ IP2 సేమ్ x స్క్వేర్ ఈక్వల్ టు 6y. సిమిలర్గా ఎక్స్ స్క్వేర్ ఈక్వల్ టు -4py ప్రకారం ఉంది. పీని సబ్స్టిట్యూషన్, పీ తర్వాత ఫోకస్, డైరెక్ట్రిక్స్, లేటెస్ట్ రెక్టమ్. సో మనమైతే ఈ మాడ్యూల్లో మనం బేసిక్గా గుర్తుపెట్టుకోవాల్సింది అయితే చూడండి, ఈ టేబుల్ అనేది మనకి కంపల్సరీగా గుర్తుండాలి. సో ఇంకొకసారి చెప్తున్నాను ఈ టేబుల్ గురించి నేనైతే చూడండి ఫ్రెండ్స్. సో ఈ ఎక్స్ స్క్వేర్ ఈక్వల్ టు 4py ప్రకారం ఉంటే ఫోకస్ అనేది 0,p అండ్ డైరెక్ట్రిక్స్ అనేది ఎక్స్ స్క్వేర్ ఉంది కాబట్టి వై ఈక్వల్ టు -p. ఇక్కడ పీకి ఆపోజిట్ ఉంటుంది అండ్ వై యాక్సిస్ అప్వార్డు. సో ఎక్స్ స్క్వేర్ ఈక్వల్ టు -4py ప్రకారం ఉంది కాబట్టి ఫోకస్ అనేది 0,-p. ఓకేనా ఫ్రెండ్స్, ఫోకస్ అనేది ఏమవుతుంది, 0,-p అనేది ఫోకస్ అవుతుంది అండ్ వై ఈక్వల్ టు p. వై యాక్సిస్ డౌన్వర్డ్స్ మైనస్ ఉంది కాబట్టి వై స్క్వేర్ ఈక్వల్ టు 4px అంటే p,0, x అంటే p అండ్ ఎక్స్ యాక్సిస్ అండ్ వై స్క్వేర్ ఈక్వల్ టు -4px -p,0 x ఈక్వల్ టు. సో ఈ టేబుల్ కానీ మనకు వచ్చేస్తే పెరాబోలా అనేది చాలా ఈజీగా మన ప్రాబ్లమ్స్ అయితే చేయొచ్చు ఫ్రెండ్స్. సో మీకు కానీ ఇన్ కేస్ ఏమైనా డౌట్ ఉంటే చెప్పాను కదా, కామెంట్ సెక్షన్లో అయితే పోస్ట్ చేయండి. మీకైతే నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. థ్యాంక్ యూ ఫ్రెండ్స్.